హాయ్ అండి, నమస్తే. డే 3 సమ్మర్ శారీస్ కలెక్షన్ అండి. ఈరోజు అయితే మీషో నుంచి తీసుకున్న ఒక బ్యూటిఫుల్ కాటన్ అండ్ లినిన్ కాంబినేషన్ శారీ అండి. చాలా నీట్ లుక్లో, అలానే క్లాత్ అయితే చాలా కంఫర్టబుల్గా, ఏజ్తో సంబంధం లేకుండా ప్రతి ఒక్కరు యూజ్ చేయడానికి, బిగినర్స్కి చాలా కంఫర్టబుల్గా ఉండే విధంగా ఉందండి క్లాత్ అయితే. సో ప్రతి ఒక్కరు ట్రై చేయగలిగిన మోడల్ అయితే, ఎందుకంటే అంత డీసెంట్గా ఉంది. ముఖ్యంగా షార్ట్గా ఉన్న వాళ్ళైతే ఇలాంటి మోడల్స్ అస్సలు మిస్ చేసేసుకోవద్దు. షార్ట్గా ఉన్న వాళ్ళు కంపల్సరిగా ఇలాంటి కలెక్షన్ అయితే మీ దగ్గర పెట్టేసుకోండి, అంత బాగుంది. నీ శ్వాసకి కాపై నేనుండనా, ఉచ్ఛ్వాసనైనా నిశ్వాసనైనా మేలించి పంపించనా, ఏకాంతులైనా వినన్ను దాటాకనే ఆ రోజు చేరాలి నీ చూపునే నీరపై ఉంటానే.